根據非營利組織 Healthy Babies Bright Futures 日前發布嘅報告，檢測嘅145份大米樣本均含有砷，1/4樣本嘅無機砷含量超出食品藥品監督管理局 FDA 喺2021年為嬰兒米糊制定嘅限制。除咗一份樣品之外，其餘均檢出咗致癌重金屬鎘。砷同鎘都同嚴重嘅長期健康風險有關，包括神經發育損害、癌症、腎臟損害以及兒童智商下降。該檢測顯示，污染水平因為大米嘅種類同種植地而異，而唔係品牌。美國種植嘅糙米污染最嚴重，重金屬含量為151 ppb。美國東南部嘅白米重金屬含量為118 ppb，而產自加州嘅蘇斯米同 Caros 米重金屬總含量最低。除咗呢兩種加州產嘅大米以外，報告仲建議選擇其他較安全嘅大米品種，包括印度香米同泰國香米。此外，維生素 C、B 族維生素、鈣、鋅同埋蛋白質可以阻隔或者減少重金屬吸收，因此市民可以食用綠葉蔬菜、豆類、酸奶、草莓、柑橘類水果同埋瘦肉等嘅食物。研究仲發現，其他傳統穀物如藜麥、大麥、蕎麥等，砷含量平均比大米低28倍，總體重金屬含量僅為大米嘅1/3。天下衛視記者編輯報道。